పల్మనాలజీ కార్యక్రమానికి తిరిగి స్వాగతం. డాక్టర్ గారు, మరి సర్జరీ గురించి వివరిస్తారా? గురక సమస్యకి ఈ సిప్యాప్ లేదా బైప్యాప్ అనే మెషిన్స్ ఇవి ప్రపంచం మొత్తంగా లేటెస్ట్ రికమెండేషన్స్ అనమాట. అంటే ఆ జబ్బు ఉండేవాళ్ళు, తీవ్రంగా ఉండేవాళ్ళు వాడాల్సిన మొట్టమొదటి చికిత్స. ఒకవేళ ఇది ఫెయిల్ అవుతే కనుక వాళ్ళల్లో నెక్స్ట్ దానికి మనం వెళ్ళాల్సి ఉంటుందన్నమాట. దానిలలో ఈ ఓరల్ అప్లయన్సెస్ అనేది ఒకటిను, రెండవది సర్జరీ అనేది. ఓరల్ అప్లయన్సెస్ అనేది ఏమిటి అని అంటే ఈ నాలుక భాగం వెనుకకి గొంతులోకి వెళ్లకుండా ముందు భాగానికి వచ్చేటట్లుగా నోట్లో వాడుకునే అప్లయన్సెస్ అనమాట, ఓరల్ అప్లయన్సెస్ అంటాం. సో అది కొంతమందిలో ఈ ప్యాలెట్ ఇంప్లాంట్స్ అని కూడా అంటాం. అంటే ఈ సాఫ్ట్ ప్యాలెట్లో కొన్ని ఇంప్లాంట్ పెడితే ఆ కండరాలన్నీ కూడా బాగా బిగుతుగా జరుగుతూ ఉంటాయి అన్నమాట. సో ఈ సాఫ్ట్ ప్యాలెట్ ఇంప్లాంట్స్ కానీ ఓరల్ ఇంప్లాంట్స్ కానీ రికమెండెడ్. అయితే మరికొంతమందిలో ఈ జాని కొద్దిగా ముందుకి మనం జరపగలిగితే వాళ్ళు పడుకుంటున్నప్పుడు ఈ మ్యాండిబులార్ అడ్వాన్స్మెంట్ ఇన్స్ట్రుమెంట్స్ అంటారనమాట. ఈ మ్యాండిబుల్ని ముందుకి మనం జరపగలిగితే దాని ద్వారా లోపల ఉండే నాలుక కూడా కొద్దిగా ముందుకు వస్తుంది. దాని ద్వారా లోపల ఉండే గొంతులో ఉండే ద్వారం కూడా బాగా విచ్చుకుంటుంది. దాని ద్వారా మనం తీసుకునే గాలి సులువుగా ఉంటుందన్నమాట. కాబట్టి ఏంటంటే ఇలాంటి ఇన్స్ట్రుమెంట్స్ అనేవి ఓరల్ అప్లయన్సెస్ లేదా మ్యాండిబులార్ అడ్వాన్స్మెంట్ ఇన్స్ట్రుమెంట్స్ అనేవి సెకండ్గా మనం రికమెండ్ చేయవచ్చు. అయితే ఈ సిప్యాప్ మెషిన్స్ కానీ బాగా అంటే వాడుకోగలిగిన పేషెంట్స్ కూడా వాళ్ళు ఒకవేళ వాళ్ళకు డిస్కంఫర్ట్ బాగా ఫీల్ అయిపోయి వాళ్ళు మేము వాడుకోము, లేదా ఇది కొంచెం బాగా కాస్ట్ కాబట్టి మాకు వద్దు, లేదా ఈ మెషిన్స్ లేకుండా మాకు చిన్న ఇన్స్ట్రుమెంట్స్ ఎక్కడైనా ఈజీగా మనం క్యారీ చేయడానికి కావాల్సి ఉంటుంది, అట్లాంటివి మీరు సజెస్ట్ చేయండి అన్న వాళ్ళల్లో మాత్రం ఈ ఓరల్ అప్లయన్సెస్ లేదా మ్యాండిబులార్ అడ్వాన్స్మెంట్ ఇన్స్ట్రుమెంట్స్ అట్లాంటివి రికమెండ్ చేస్తాం. కాకపోతే ఈ సిప్యాప్ బైప్యాప్ అనే మెషిన్స్ కూడా చాలామందికి తెలియదు ఏమిటంటే ఆ మెషిన్స్ను కూడాను మనం అంటే ఇంట్లోనే కాకుండా ఎక్కడికైనా ప్రయాణంలో వెళ్తూ ఉన్నా, వేరే దేశం వెళ్తున్నా, వేరే ఊరు వెళ్తున్నా కూడా మనం దాన్ని ఒక చిన్న బ్యాగ్లో పోర్టబుల్ మెషిన్స్ మాదిరిగా మనం దాన్ని పెట్టుకొని మనం ఎక్కడికి వెళ్ళినా కూడాను దాన్ని మనం వాడుకోవచ్చు. కొన్ని బ్యాటరీ ఆపరేటెడ్ ఎక్విప్మెంట్ కూడా బ్యాటరీ బ్యాకప్తో కూడా వస్తూ ఉన్నాయి కాబట్టి వాటిని ఆ విధంగా వాడుకోవటం, 1-2 రోజులు కూడా గ్యాప్ లేకుండా వాడుకుంటే వాళ్ళకి అంటే వాళ్ళు చాలా ఫ్రెష్గా ఫీల్ అవుతారు. వాళ్ళ ట్రీట్మెంటు ఊర్లో ఉన్నా ఇంకెక్కడికి వెళ్ళినా కూడాను కంటిన్యూ చేసుకునేదానికి అవకాశం ఉందన్నమాట. సో ఈ సిప్యాప్ మెషిన్ కానీ బైప్యాప్ మెషిన్ కానీ లేదా ఓరల్ అప్లయన్సెస్ కానీ ఇవన్నీ కూడాను ఫెయిల్ అయిన సందర్భాల్లో కానీ లేదా పేషెంట్ వద్దు నాకు సర్జరీ పర్మనెంట్ ట్రీట్మెంట్ కావాలి అన్న వాళ్ళల్లో మాత్రం సర్జరీకి రికమెండ్ చేస్తాం. సో ఈ గురకకు సంబంధించిన సర్జరీల్లో ఈ గొంతులో ఉండే కండరాల సైజుని దాని పరిమాణాన్ని బాగా తగ్గించడం, లోపల గొంతులో ఉండే ద్వారాన్ని బాగా వెడల్పుగా చేయటం ప్రధాన ఉద్దేశం అన్నమాట. సో ఈ సాఫ్ట్ ప్యాలెట్, దాని తర్వాత ఇక్కడ ఫ్యారింజియల్ పిల్లర్స్ అని, తర్వాత యూలా, ఇవన్నీ కూడాను వాటిని బాగా కట్ చేసేసి ఆ ద్వారాన్ని బాగా పెంచేస్తే దాని ద్వారా వాళ్ళు గాలి తీసుకుంటున్నప్పుడు ఎలాంటి అడ్డంకులు రాకుండా ఆ సౌండ్ వైబ్రేషన్స్ అనేవి రాకుండా ఉంటాయన్నమాట. సో ఆ సర్జరీస్ అనేవి కొంతమంది అంటే డైరెక్ట్గా కట్ చేసి చేయడము, కొంతమంది ఆ లేజర్తో చేయటము, డయాథర్మీ లాంటివి వాటి వాడకం మూలన కూడా ఈ సర్జరీ చేయడం లాంటివి చేస్తుంటారు. వీటిల్లో డిఫరెంట్ మెథడ్స్ అనమాట. సో అలాగే కొంతమందికి డీవియేటెడ్ నేజల్ సెప్టమ్ అంటే ముక్కులో దూలం వంకరగా ఉన్నట్లయితే ఆ సర్జరీ చేసుకున్నా కూడాను వాళ్ళకి శ్వాస బాగా ఆడుతూ ఉంటుంది, గురక తగ్గుతుంది. అలాగే నేజల్ పాలిప్స్ కానీ లేదా సైనసైటిస్ ప్రాబ్లం కానీ, టాన్సిల్స్ కానీ, అడినాయిడ్స్ కానీ ఇలాంటివి ఏమున్నా కూడాను ఆ ప్రాబ్లమ్స్ మనం కరెక్ట్ చేసుకున్నట్లయితే సర్జికల్ ట్రీట్మెంట్ ద్వారా ఆ గురక సమస్య అనేది వాళ్ళలో బాగా తగ్గిపోయే ఛాన్స్ ఉంటుంది. డాక్టర్ గారు, గురకను నెగ్లెక్ట్ చేస్తే ఎటువంటి కాంప్లికేషన్స్ వచ్చే అవకాశం ఉందో వివరిస్తారా? గురకను కనుక మనం నెగ్లెక్ట్ చేస్తే మనకు ప్రధానంగా ఏంటంటే మన శ్వాసలో ఇబ్బందులు వస్తూ ఉంటాయి. అంటే గాలి సరిగ్గా లోపలికి మనం తీసుకోలేము, ఆక్సిజన్ సప్లై బాడీ అంతా సరిగ్గా జరగదు. కాబట్టి ఏమిటి అని అంటే అదొక రెస్పిరేటరీ ఫెయిల్యూర్, అంటే శ్వాసకోశాలు తాను చేయాల్సిన పని సరిగా చేయలేకపోవడం, దాంతో రెస్పిరేటరీ ఫెయిల్యూర్ అంటే ఆక్సిజన్ బాగా తగ్గడం కానీ లేదా కార్బన్ డైఆక్సైడ్ పెరగడం కానీ ఇవి జరుగుతుంటాయి అన్నమాట శరీరంలో.
సో ఇది కాకుండా ఈ ప్రాబ్లం కనుక ఎక్కువ రోజులు ఉన్నట్లయితే గుండె మీద కూడా దీని ప్రభావం పడుతుంది. దాన్ని పల్మనరీ ఆర్టీరియల్ హైపర్ టెన్షన్ అంటాం అనమాట. సో ఈ పల్మనరీ ఆర్టీరియల్ హైపర్ టెన్షన్ అనేది రక్తనాళాల్లో పెరుగుతున్న ప్రెషర్ అనమాట. రాను రాను అది రైట్ హార్ట్ ఫెయిల్యూర్కి కూడా దారి తీసే అవకాశం ఉంది. గుండెల్లో కొన్ని సమస్యలు, ముఖ్యంగా ఈ గుండె కొట్టుకోవటం, అరిథ్మియాస్ అనేవి రావటం, బీపీ బాగా పెరగడం, హార్ట్ అటాక్స్ రావటం, అలాగే నరాలకు సంబంధించి, బ్రెయిన్కి సంబంధించి పెరాలిసిస్ లాంటివి రావటం కూడా జరుగుతూ ఉంటుంది. ఇవి చాలా మందిలో కనిపించే సమస్యలు. అవి వెంటనే మనకు గురక మొదలవగానే కనిపించకపోవచ్చు, కానీ గురక పెడుతున్న చాలామందిలో ఇలాంటి సమస్యలు రాబోయే రోజుల్లో, అంటే కొన్ని నెలలు లేదా కొన్ని సంవత్సరాల తర్వాత ఇవన్నీ బయటపడే అవకాశం ఉంటుంది. అయితే చాలామంది గురక పెడుతున్న వాళ్ళకి నిద్ర సరిగా ఉండక పగలపూట వాళ్ళు పని చేస్తున్నప్పుడు బాగా నిద్రపోయి ఏదో వాళ్ళు చేస్తున్న పనుల్లో ఇబ్బందులు చాలామంది పడుతూ ఉంటారు. కొంతమంది అయితే కాఫీ తాగుతూ వేడివేడి కాఫీ మీద చల్లుకొని మొత్తం ఇక్కడ కాలిపోయి కూడా వచ్చిన సందర్భాలు ఉన్నాయి. అలాగే కొంతమంది వెహికల్స్ నడుపుతున్నప్పుడు, అది స్కూటర్ కానివ్వండి, కార్ కానివ్వండి, నడుపుతూ నిద్రపోవటం, ఆ నిద్రపోవటం మూలన యాక్సిడెంట్స్, వేరే వాళ్ళకి ప్రమాదం, వాళ్ళకి కూడా ప్రమాదం తెచ్చుకున్న సందర్భాలు కూడా చాలా ఉంటాయి. కాబట్టి గురక వల్ల ఎన్నో దుష్ప్రభావాలు ఉన్నాయి. వాటిని సకాలంలో మనం గుర్తించి దాన్ని కరెక్ట్గా ట్రీట్మెంట్ తీసుకోవడం ఎంతైనా అవసరం. డాక్టర్ గారు, చివరిగా మా TV7 ప్రేక్షకుల కోసం గురక గురించి మీరిచ్చే సలహాలు, సూచనలు. గురక సమస్య ఉన్నవాళ్ళు వెంటనే దగ్గరలో ఉండే పల్మనాలజిస్ట్ని సంప్రదించాలి. ఆ గురక తీవ్రత ఎంత ఉందో అనేది తెలుసుకోవడానికి అవసరమే కొన్ని పరీక్షలు, ఎక్స్రేస్ కానీ, థైరాయిడ్కి సంబంధించిన సమస్యలు కానీ ఉన్నాయా చూసుకోవటం, అలాగే బ్లడ్లో ఆక్సిజన్ అవి తెలుసుకోవటం, పాలిసోమ్నోగ్రఫీ అంటే స్లీప్ స్టడీ అనేది చేయించుకొని వాళ్ళల్లో ఉన్న ఈ జబ్బు తీవ్రత ఎంతో వాళ్ళు తెలుసుకొని దాన్ని బట్టి వాళ్ళు ఒకవేళ అది మెషిన్స్ వాడుకోవడమా, లేకపోతే సర్జరీకి వెళ్ళడమా, మెడికల్ అప్లయన్సెస్ ఏమైనా వాడుకోవటమా అనేది వాళ్ళు చూసుకోవాలి. లేని పక్షాన ఈ గురకకు సంబంధించి ఎన్నో అనర్థాలు జరుగుతూ ఉంటాయి. కాబట్టి బాడీలో ఉండే అవయవాలు ఎన్నో దెబ్బతినే అవకాశాలు, వాటి వల్ల డ్యామేజ్లు అయ్యే అవకాశాలు ఉంటాయి. కాబట్టి వ్యాధి బాగా తీవ్రంగా ముదరకన ముందే తగు జాగ్రత్తలు తీసుకుని చికిత్స చేసుకోవాలి. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు. గురక వచ్చినప్పుడు ఎటువంటి చికిత్సా విధానం అందుబాటులో ఉంది, అదేవిధంగా ఇంట్లో తీసుకునే చిట్కాల గురించి, గురకను నెగ్లెక్ట్ చేస్తే ఎటువంటి కాంప్లికేషన్స్ వస్తాయో చాలా చక్కగా వివరించారు. ధన్యవాదాలు. థ్యాంక్ యూ. చూశారు కదండి, గురకకు ఎటువంటి చికిత్సా విధానం అందుబాటులో ఉందో, అలాగే ఇంట్లో తీసుకునే నివారణ మార్గాల గురించి, గురక తీవ్రత ఎక్కువైనప్పుడు సర్జరీ తప్పనిసరా, ఈ విషయాల గురించి డాక్టర్ గారు చాలా చక్కగా వివరించారు కదా. డాక్టర్ గారు చెప్పిన సలహాలు, సూచనలు మీకు ఎంతగానో ఉపయోగపడతాయని ఆశిస్తూ మరొక చక్కటి ఎపిసోడ్లో మళ్ళీ కలుద్దాం. చక్కటి ఆరోగ్యం కోసం చూస్తూనే ఉండండి TV7. నమస్కారం.